เออสมมุติว่าพี่สงฆ์เนี่ยเลยส่วนเนี่ยมีมีคณะมาทินสาภิปุณณีเนี่ยตบวะเตียรี่ผู้มั่นมั่นกังกังอ้อมมิอมัยยะเลยรู้สุดะตริเตียเนี่ยจุษาญาเลยสรแล้วไอ้เตียเนี่ยอนิจจุเนาะอะคูแล้วไปเปล่าอย่างนี้ตัตถุตาทนะญัสวะพะยะเยอสุอมะญัสวะพะยะเยตาทนะที่ทุฏฐันนี่ก็ตะญูตะบาตาทุจาเลยบ่เนาะหน้าเลยเสียแล้วอลองก้าวเนี่ยเปล่าเสียแล้วอลองก้าวเนี่ย ติดดั่งสิบบ่ลาจีนเจ้ามาญัสวะพะยะเลยเถิดว่าเสียอุบาลีโซดาสิเดวินีย์ยามาอิเดเรยาโรมุเรปฏิเมจีบ่เสียอุบาลีโซดาก็ตะฉินนองก็อศีอานันดาโดศีเทวราโดตากิเวเมนาบัวก็ตรุโกสัมมุสิกโกปิ่บเปลี่ยนไปได้สัตตาติเตียวเอาจုံမျိုးบ่อะดาอศีทะคินนี่ญัสวะพะยะสิโหอศียังจุจะเมสุปิ่บตากิเวเมนาชาวหยก ဖတ်သွားတဲ့အခါမှာသူကလည်းလိုက်သွားတာအဲ့ဒီသာသီဝိမေနာ၆ယောက်ကသူတို့ရဟန်းကျူတော်မေထားကြောင့်သူတို့ရဲ့လက်ဝက်လက်စားတွေစေတနာရှင်တွေနော်အပေါ်ရောက်ဝင်းနဲ့ထုတ်ပြီးတော့မင်းယူသွားတော့မင်းပြန်တော့ဆိုတော့ဥပါလိကိုပြန်လွတ်တာအဲ့ဒီစေတနာဒုတ်ကြီးပိုက်ပြီးတော့သူပြန်လာခဏနေတော့သူပြန်လိုက်လာတယ်သာသီဝိမေနာ၆ယောက်နောက်ကိုဟာမင်းဘာလို့လိုက်လာတော့ဆိုတော့တကယ်လို့သာတဲ့ဒီပစ္စည်းတွေ
ตาตรงดอกจีจีเนี่ยตัววันตาเนาะดอกจีจีอ่ะเตชะด้วยทีတော့ตุอัตตะอันเนี่ยยันชาแม่อย่างเช่นเนี่ยอะเปญเยอพี่แล้วตะคูแล้วเส้นตาหมี่เด้ทีหลอกซี้ดิ่งองค์ษาจีจีเนี่ยเมียๆเนี่ยเนาะบะเนี่ยตาดิเนาะเมญีเมนตาดิတော့อารมณ์โหสั่นพี่แล้วยังจุ่นနိုင်နေတာငါမဘာပန်းဆိုင်မှုမှလည်းជីជីမမမရှိပဲနဲ့ငါဘာဘုလို့ยังမจุ่นနိုင်ရမှာတော့လို့သူအဲ့လိုလဲစဉ်းစားနေတယ်အဲ့ဒါနဲ့သူလည်းยังจุ่นမယ်
ตัวเนี่ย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 เนี
mera mera sura le mya swa phya ko na taya taung na kamathan taya taung na ba be tadu meban de bhagava takkhiti na dhamman de te tu mya swa phya de phya ji lo ko tana twa phyin taya dhamma mya ho phya lo mu ba yamaha bhagava do dhamma tautawa mya swa phya ga takel lo taya saka ho phya me chulo chin a la ko tapi lo na thong pi lo eko upagatho appamattho adapi pahitattho vihareya to gadi khan pi lo taw tu taya ko taw na takel lo mya swa phya ji ga taya saka ko na yu pi lo chin ne phya pi lo eko de tyaot the ni ba me de no tyaot the jin me ko mya swa phya ji taya so da ga no ta ko de jin tou nai ma ปุพพิโรทีหยอดถาเอโกเด้วุปกัตโธเด้เนาะสิญญียาอะยามาชิงกัดปิโรเนาะหลูชุบนี่แกเนี่ยမျိုးมาไม่ณีเว้เนี่ยตะแกโกเว้เนาะสิญญียาก็ชิงกัดปิโรดูจุโยซาดาอัธุปะเว้เอโกวุปกัตโธอัปปมัตโธเด้เออแล้วเดี๋ยวแท้สิญญียามาณีปิโรแล้วเว้ตองตวินหยอดตวินเนี่ยขับบ่บ่ณีสาမျိုးบ่ฮู้ไม่มีไม่เลยเนาะตะติเตยาละกั่นทาปิโรตูกะยุใส่ปิโรจุลาวาเม เอโกวุปกัตโธอัปปมัตโธอัตตาปิเอ้อแล้วตริทาปิรคณามาဖြစ်နေတဲ့ตบาวะเตยะတွေရဲ့အကြောင်းကိုမမကံကအောက်မိအမှတ်ရပြီးတော့အမှန်တရားကိုတိအောင်စူးစမ်းတဲ့နေရာမှာထက်တန်တဲ့ပြင်းထန်တဲ့လုံလဝရိယနဲ့လည်းသူစူးစမ်းမိတယ်ရောရောပေါ့ပေါ့မစူးစမ်းဘူးပေါ့เอโกတယောက်တည်းဝุปกัตโธစင်ညာရမှာရှင်းကပ်ပြီးတော့อัปปมัตโธမမိမလျော်တော့ตริเตยะဖြစ်เนาะ อัตตาปิเปญฑันเนี่ยลงลาวริยะละไกลทาပြီးတော့ปหิตัตโธเนี่ยนิพพานကိုရှင်းလွတ်သောစိတ်ဖြင့်ဝိရေရံတပြီးတော့နေပါမယ်တဲ့။ဒီလိုအလုပ်တွေကိုလုပ်နေတာမြင့်မြတ်တဲ့အလုပ်တွေကိုလုပ်နေတာကရခြင်းနာကပါလဲဆိုတော့နိဗ္ဗာန်ချမ်းသာ။ဒီပြင်ဘယ်ရည်ရွယ်ချက်မှမပါဘူး။တကယ်ဒုက္ခငြင်းပြီးတော့ငြင်းအေးမှုအစစ်အမှန်အမြင့်မြတ်ဆုံးအရာကိုပဲဥတီကျထားပြီးတော့သူကြိုးစားမယ်။ဝန်ခံချက်၅ချက်သူ
Iko upagato abamato ada bi pahita to wiriya. Tapi itu aku tanya, ajen jo kuli hoba, ajen ini dong tuh madamu, no, dan kiti na, ajen jo, tanya ajen li hoba, tiri mimi. Kalau aku nato bi itu, kalau mau kau ombo, kau usan biyo, kimian chana, cusa bame, atu bame. Kalau dia dong naik aja, dong ya sofia galewe, kalau nanti mimi hobi aja lu suya me, pahole solo. Cerau bali, tanya dapat miuha. Dikelu juji lu kena miyogo, macam tuanzin naik musluhin, elah dia mahu fuh, elah wini dia mahu, elah tatu dana ni sebabnya ya semua mahu fuh, ya sebabnya dia hobi ni ada miyobe, beragu dia sudah, no, tapi dah buat dua wibang buat dua ni sebabnya lah, macam cingun jangan pilih dalam miyobe, pilih dalam cang pilih dalam miyobe, hula, ini sama. Na ikanda nibiraya, wiragaya, niloraya, ubatamaya, abinyaya, tamboraya, nibanaya, tamodandi. Teha demyoha, aku biolai de jojizu kunamyo, mepsi tonzi gu solusiya. Nito dhammo era teha maho bhure. Nito winyo era winni maho bhure. Nita tatu dadana era nyaswabeya summa maho bhure. Tak jenjo le ujian sahaja, no? Jo Jesus kunam yogo, macam tuan Jesus soye, era daya mahupu, era wini mahupu, era nyawa biaya semua mahupu de. Lawas yang mana dia kah? Kalau adik Jo Jesus kunam yoga balik lo, ikan dan nabi raya, deja, deja mau kena wontan dia rawe, poma nyingui de tabo, pelaya me. Bawa doka dia poma. Dijawab ingat si piamu, jadi tu kau nampu sura sambil ini, ikan dan nabi raya, nampak dia awasnya kau ingat si lu salu piru piu no lu piu ama, lu ngeri nale om piu aino, aku pun ni le di ni dahji, dah wando mau iutan ni ala, nak kiri jangan iutsha ni ala, ni itu ama, ini itu ama, kau mah we di lu pun ni le dahji ha. Ayah dia ni tajir ku mau buluk mama kanga tibi lo, ningui le sik siapa mere? Adalah mungkin macam busu ye, rata ya mahu, rata wini mahu, rata nyawa saya semua mahu le. Boleh bawa ya lah ya. Ni do dah mau rata ya mahu le, tak terlalu dia mahu. Ni do wini yo le, wini ya sudah lah. Kili di wini di wini yo, kili di gu petat dalu era wini ya lo kau lah, era kili dah bejang dia, oh boleh. Ni dan tak tu dah lana, era ni suap dia semua mubu dia dah kalau sian ni kau. Ingu dia segu macam bozi bu soye, era dia mubu era wini mubu era ni suap dia semua mubu dia dah ubi ora. Era jujur tu kena mubu sebio mana, ku dah demu, lada caw mubu jani. Na ikan dan nabi raya. Wiraga ya, saudara walaupun di segelung ni jauh ni, wiraga, semua mungkin lah. Jaga saudara, ucu lewa mah. Siang di dalam dia, siang dua dalam, tiang dua dalam itu. Nanti jaga, siang tiang, sore elan, agak ni di dia ni, nying dua dia mah. Di kalau elum itu nying mah dua bujuk ni, era dia mahu, era wini mahu, era ya suami semua mahu le. Nacah sih lo, nacah sih no. Ikan dan nabi raya, wira raya, no niro raya. Kita dah nyinglo, kita raya cuaca sih dek dukari, cuk dua raga niro raga jora. Kalau niro raga sih mau aku soye, era dia mau, era wini mau, era nyawa saya semua mau full. Tapi dah buat sih yang lirik mata tenya, hou lah. Tunggu sih no. Ikan dan wira raya, nabi raya, wira raya, niro raya. Ubat maya ni, lihat ni juga. Ubat maya sura. Sehingga pulau awam yang ini, buat alam dapat sedek ini tadi ya, ni ni kene tu yang. Sehingga loh ya, ejam mu, ubat malu kau, ejam mu, tidak mana ni era. Nah, aduh mu ni emu, siapa doa bu soye? Ni doa demo, ni doa wini yo, ni dan tu dah lah. Radia mu bu, radwini mu bu, radnya soye ya, semua mu bu de. Lihat sih, no? Ubat maya biru, bayi nyaya ni,
ตีหลังเปล่าตามาอติမျိုးเจรองเกเรทุญญะเตอติเตเปียวอะไรตบวะเตียรี่เนี่ยปอมาอนิสสังทุกข์อนัตตาโหลมะมะกังกังตีเตอติโหทุโดอติโหลเปียวล่ะแต่ธรรมะรู้อุญญุรู้ฤาญาตอภิญอะดิทุโดอติทุโดอเมนเนี่ยญาติเราไม่เอาตามาอติเนี่ยเว้ยณีเราเนาะดูเมียนไล่เลยเฉยๆไม่รู้ตีหรอก ดาลูฤดีโหลเว้ยตีดาแม้มฤดีโหลตีเมดาญาติฤดีโหลตีเมดาลูยีฤดีโหลตีเมดาลุงเฤดีโหลตีเมชินๆเปียวอ่ะเนี่ยโอ้โหตัตตวะဆိုเรตะมโยจาตามันอติเนี่ยเว้ยเนนี่ล่ะဟုတ်တယ်မဟုတ်လားငါဆိုတော့အတီသူဆိုတော့အတီပုဂ္ဂိုလ်တัตตวะတီဟုတ်လားပညာတီတရတ်တီအဆိုင်ခဲတီပုံတရံတီဒီလိုအတီတွေနဲ့နေတာအဲ့ဒါရဲ့နောက်ွယ်မှာနည်းနည်းဆိုင်ဆိုင်အမှန်တရားမရှိဘူးလားရှိတယ် အဲ့ဒါပါတော့မတည်မြဲသောအိစ္ဆာအကောင်းမဟုတ်သောဒုက္ခအဆိုးမရသောအနတ္တအဲ့ဒီသဘောဝတရားတွေကိုတိမှအဲ့ဒီအတိကိုထူကယ်တဲ့အတိလို့ဆိုတာအဲ့ဒါအဘိညာယသူသောဉာဏ်ဖြင့်တိရလိမ့်မယ်ဆိုတာအဲ့ဒါကိုပြောတာတကယ်လို့အဲ့ဒါလိုမျိုးသူသောဉာဏ်ဖြင့်တိတဲ့အတိကိုမဖြစ်စေဘူးဆိုရင်အဲ့ဒါတရားမဟုတ်ဘူးအဲ့ဒါဝိနည်းယမဟုတ်ဘူးအဲ့ဒါမြတ်စွာဘုရားရဲ့အဆုံးအမဟုတ်ဘူး
Ikan dinas bijabok. Ada lu, mabalu biola. Haula, mana cecik bayar? Mana cecik bayar? No, ikan dah nevi daya, ingude nyamu tidak yame. Wiragaya suami mukia yame. Biroaro, nirodaya doka cuyame. Wi ubadamaya kili da nyeng lo sih sama ijamu siame. Abi nyaya kudo nyanci tiame. Nah cakup nyoga, tambo daya. Tisa lewa waktu tuan biro tiade menyamu jadi yame. Jabo itu atau gugur yame bo, itu shop yowai. Ada lumi macam sih bu sulusnya, ada tiamu bu ini mau biaya semua mau. Tambo daya sura. เส้นเมียนลงเมียนเจียนยาวยาอ่ะผู้ทวนบีรอตีเด่นเมียนหูเจ้าเราเนาะเบียนยาสัมโบราณยาในวันนายาสุราคาผู้เมียนเจียนที่ว่าเด่นในวันจันทร์นาวจิ้งพันยาสวามีหมอบจูบีรอในในเนจีตัวเองในวันนายาคุณคุณยาจูจีจูเอาละตอนนั้นคุณว่าเช่นนี้แล้วเนาะเมียนเจียนเป็นผู้เมียนสุราคาลามเช้าวันเดือนบีรอเช้าเอาละ ดังนั้นเราจะจูจีจูกันเรามีมาดูจูจีจูลงโซนนี้มั้งล่ะโซนนี้เองเอริคนนี้มีโอ้โหมันพิเศษวุ้นชุลุ่ยเสียงเอกันเดน่าอุบาลีดารียันดีเราโอ้เดียมาฮูฟูวินียามาฮูฟูมีชอบเพียร์สุมาฮูฟูลุเดียวว่ามาลายบาร์เฮ้ยเอาละเดียลาตาวเนี่ยเสียงอุบาลีว่าเอเดนโฮะเนาะเราเดียสุราบาลีวินียาสุราบาลีมีชอบเพียร์สุมาสุราบาลีชุลุ่ยเสียงฮูเพียร์เนี่ย เอริคนนั้นว่าจูจีดูคนนั้นมีหูพิชิตทั้งสี่เรื่องเนาะอีโดจะมองอะไรเดียวเขาได้เองอีโดวินิโยอะไรวินิโยเดวินิยาเขาได้อีดังก็ทุกด้านนะอะไรมีสวาเบียสมาเขาได้เอาละฟิจามาสุดเดียวตะโกนน่าไล่ลูกน่าอาทุไล่ลูกน่าสิเทมานิ่งเวมูหูพิชิตทั้งสี่เรื่องส่วนใหญ่อะไรเดียวเขาได้อะไรวินิโยเดอะไรมีสวาเบียสมาเขาได้เอาละ วิรากายสวมมุกเกี่ยมบุท้าวกุบจูเรสวมมุกเกี่ยนเลยสวยทว่าเลยเดียวเดียวนิโรธายะทุกข์ชดเดอุบาทมายาคิดได้ยังไงเนี่ยน่าเบียนยาทุดอนยามเช่นตีเนี่ยน่าโมรายาทุกข์เป็นบีรตีเนี่ยในวันนายาในวันเช่นนั้นกูยังมองจูจีเนี่ยเอ็ดลุมยูท้าวชาวจีมีชีวิตดาวมาเอ็ดลุจูจีดูคนมีหัวยาวอุดรอ้าวกุบจูเรต้องอาบีเรสวยเนี่ยทว่าลูกของเรา ตัวเราวางเดียมเช่นเดียววินัยเช่นเดียวยศวิทย์สมามเช่นเดียวเราทำอะไรก็เดี๋ยวเราต้องอุยนุตัวเราวางเดียมเนี่ยปฏิบัติบีโร่ในยุคมาตั้งเดียมเช่นเจ้าราญยูตัวเราตัวเราดีโตบีโร่มาส่งเช่นไหนน้ำยูมุ้ยว่าไหนน้ำยูพิลุจีนที่รู้ที่ต้นน้ำยูนี่เด็กอะมาทำบุญทำบุญมันรู้ละทำยศวิทย์กูรู้เรื่องของเราไปเลยเอาละแต่อย่างที่จูจีดูคนมีอยู่กับชิดทั้งสี่เรื่องเนาะเอร่าฮะตัวเราวางเดียมเช่นเดียววินัยเช่นเดียวยศวิทย์สมามเช่นเดียวที่เราเข้ามา แต่อดีตเราเดินในวัดชีคันบีโร่ยังหาบ้านเช่าอยู่ยังน้องสุดเอริจูจีจูคนนั้นมีอยู่กับชิดทั้งสี่เด็กเตียรีเนี่ยสวาเบียฮอดาระโอ้ยังน้อง
Engkau tu balik lo, ikan di perjuangan mah, terus udah wira pada tentara sih. Nah, aku pindah bawa dulu kalau ngengir dong ah, mirip firinga, tentara itu cula sih kang sih mel. Kita ngengir dong ah, bikin isu dahu, kena jaya gue, ajo dong solo, pada anu tadi, dama anu tadi, tangan anu tadi, tila anu tadi, saga anu tadi, dewa anu tadi. Anapana tadi, marana tadi, kaya gada tadi, upadama tadi, anu tadi seva, anu tadi jua. Apa apa, apa yang ni le tadi hu, anu tadi lu jua. Nau tadi jua kah, amira, apa ya lah. Aku dulu mahu dari ko amira, apa ya le tadi le si le. Eri tadi ko lo, bisa tadi lu, soya mana? Aku tadi kah, itu lo tadi nyu mahu. Mama kanga ambik amayare nyimya de tadi. Eri tadi ko jingpamnya suapsi aw chozara dago andau tadi lo kyo. Tani em bago fa mandri ya niya maru, bago kana kana ambik niya maru. Dengan maru windu ya sigriga, to kuku ro ambik niya we no. Miran dodo li, amaya niya miyo, miran dodo mi shiula, shiri. Tui ni dari sena sinye ni dari shiri dodo kada li, amaya ni dari. Amiran ni dong ko kuku. Nah, dekuk kuku, emma yang ni, si ni, tolong jangan macam siu lah. Jadi emma yang ni dah, niat awal sih. Nama mangga, nama ni niat tu. Aida mau macam siu, ayari, bawa ambil emma yang ni kali, niat ni dia tu. Jadi lo emma yang mau mew macam siu ni, ni niat tu, kau mau tu, mangga tu, ayari, bawa mimi ya teriuh, tanah ibu melu lah, lo ya. Tanya soal dia, engkau tu balik lo mah? Eka dhammo bhikkhave bhavido bahulikato ekanda nibbiraya viragaya nirodhaya upatthamaya abhinnyaya tamodhaya nivanaya tamodhanti yano ure takhu dodhiya ko kwamya me chingphamya swa athumme sulushinye ekanda nibbiraya viragaya nirodhaya upatthamaya abhinnyaya tamodhaya nivanaya tamodhanti kunatama ujim pyogere ajinja ujim pyogere Jujur kau nampu, tetapi dia hobi lo. Tukur dia aku pamnya macam pamnya so atau macam ni. Eri jujur kau nampu aku jahli meh. So tu nua di dalam ni sesat biro mati jenah no. So tu nua eri jujur kau nampu aku macam si tuan si bujui. Eri dia mau buluk jauh ya aku. Eri jujur kau nampu aku si tuan si eri kalau. Kalau kau dia eri winya eri payah so mal di lo jauh. Kau eri jujur kau nampu aku si tuan si meh. Tukur dia so aku macam dia hobi ni lo. Tapi, adi jujur tu kena mewah jadi nasi yang no. Di kalau apa apa di dalam solo, bawi do bahuli kedo jenis apa? Nada kudo dia aku bawi do bahuli kedo. Cipan nyaswa, buam nyanyi, mibita nama. Cipan nyaswa, sisi yang yo. Adalah di kalau tojian lo dalam suam lo siyo. Nada ika demo bingkui bawi do bahuli kedo. Bawi do buam nyanyi, bahuli kedo. Cipan nyaswa, sisi de. Kalau mewah punya macam ni, punya suap sih macam tu lah. Jadi tu kena mewah, jadi ni. Air itu kudo dia kapal le sura, pada anu tadi ni. Ha, punya suap dia ye, kau punya suap dia ye, aji tu ibu. Amma ya ni le tadi ibu. Jangan punya suap sih awak atuh macam tu ye. Rakuk rakuk lo, pada anu tadi. Awak nama ni jangan sih uno. Punya suap dia ye, nak aji tu punya suap dia ye kau ni. Lom dia mahu cici barai, lom dia mahu mian dia barai. Lom dah mampu kau dia, semua orang tiba sura, belum mampu sih naik naik kisah. Kaya sura aku mampu ni. No, lom ti nyaji dia, ti kan dia nyaji dia, dia yau ti dah dia tiu. Kalau malu indo taman duri, tu barai ti dah dia, lom kau ti naik malah. Kalau mati makua bulu tengah ada, kau mati naik mana? Di sini naik kawat di, nasi ubar di si biru mah. Tapi awak loga jiye jangan. Aku orang tu tuan biru tiga ada, nienta ada, perhati suhye kau ini dua bu. Dengan malu ujian utama dunia ini, asal ujian tiga sura, luaran china. Kaya ujian usari dia mampu orang. Perhati suhye kau jiu bu, jangan perhati suhga. Awak di sana tu dia dia bahama mahove ini. Eri perhati suhye kau mahove time biru home suhye. Eri perhati perini mana sah doa me. Kau dia kau ni aro. Kong doa apa mahu dek? Ini lau cici dek, ni apa dek? Nenek dek.
အဲ့လိုများပြားတဲ့ဂုံတွေကနေမှာမြတ်စွာဘုရားကကုံတော်၉ပါးဆိုတော့အနှစ်ထုတ်ပြီးတော့ဟောတာတောင်ရှိဘူးလားရှိတယ်။ဒါငငယ်တွေကစတရားဓမ္မတို့အင်းတို့ရဲ့ဘဝဝိအခြေအနေကြောင့်လွယ်လွယ်ကူကူကောင်းနေကိုရောက်ခွင့်ရှိခဲ့တယ်။ဣတိပိသောဘဂဝါအရဟံသမ္မာသမ္ဗုဒ္ဓောဝိဇာစရဏံသမ္ပန္နောတုဂ္ဂတောလောကဝိတုအနုတ္တရောပုရိသဓမ္မတရတိတထာဇေဝမနုဿာနံဗုဒ္ဓောဘဂဝါ လုံးချင်းစီမှာအလုံးကျပြန့်တဲ့အသေးပဲရှိတယ်။အဲ့ဒါတွေကိုဦးဇင်းတို့အကျဉ်းပြောဖို့အချိန်မရှိဘူးနော်။အလုံးလည်းပဲတချို့လည်းပဲအထိုင်လည်းရောက်တည်ပြီးသားပါ။တကယ်လို့မတည်သေးဘူးဆိုရင်လည်းပဲကိုယ်တို့ထဲမှာရထားတဲ့စကလုံးလေးတွေရဲ့အသေးပဲကိုတည်အောင်လုပ်ရတာစိတ်ဝင်စားတဲ့အကောင်းပါလေ။ရာပြီးသားစာလေးတွေကိုပြန်ပြီးတော့အသေးပဲကိုနားလည်အောင်ကြိုးစားရတာစိတ်ဝင်စားတဲ့အကောင်းပါလေ။ဟုတ်လား။
อเปวะชินยะตันเตยะวะชินยะยิอาจารย์มะก้องยุคมาตะท่องห้าร้อยกิเลสตาจันตุโลโกอะระตะเมญญันตันเลภิ่นอจ้วยเมเปตะวาทนาอังวิธะเนตะวาทูตะท่องห้าร้อยกิเลสตาโดมาวีกว่าสิกโกยานะเปมะก้องมุโกมะปิ่ชิมุจิงภาอะตันตันเตเตตอตันเตยะสิยะตะอกันโดโกဖြစ်စီจีเกลုံเนี่ยกงตะกะจังลุนะจิมาตัตตะวะอาลุงโดยปูโซทูโกกันดอมุจิงกะไถตันโดมุโดจังอะระหุโดโกเนปิจงโดมุบาเว ဒါကမင်းကိုဆိုပြရည်ရဲ့เนาะမိခင်ကြီးလို့တောင်ဆိုနိုင်နေဓမ္မအရာမှာမိခင်ကြီးလို့တောင်ဆိုနိုင်နေเนาะတိလရှင်ဆရာကြီးเนาะရေးခဲ့တာမြန်မာနိုင်ငံအမျိုးသမီးလောကရဲ့ဆံပြပုဂ္ဂိုလ်ကြီးလို့နတ်ဆရာတော်တမတော်ကြီးကြီးမွန်ကန်ထုတ်တာကိုခံရတဲ့အမျိုးသမီးကြီးပေါ့တော့ဓမ္မစာရီးအလွန်အံ့ဩစရာကောင်းအောင်တော်တဲ့အမျိုးသမီးကြီးပေါ့နောက်တစ်ထည့်သမီးပါပဲ อ่าอภิเมฆตีละชินวุฒาพ่อไม่อยู่เลยสรุปถั่วปี้ไปแล้วโกกองกูก็ต้มไปแล้ววุฒาต่อพ่อนี้ดิตะชาขาละอ๋อสาตัดเจ้างานตะคู่เยตาปิโซก็พ่อนี้ดิยอตีละชินเดียวอกงใจนะนัมเบอร์ 1 อ่ะชูฤทธิ์นะไอ้เสียยีเยอ่ะถ้าบ่าတော့ดาสัตว์มีโลเปียวอ่ะอะตอเจ้าเปียวเย็นน่ะมั้ยญัสวะเพียงเยกงอีตวยโก คนละเรื่องว่าอโจจีตัวคนละမျိုးอาศัยနိုင်เลยဆိုတော့အချက်ကိုပြောနေတာဖျားကုံကိုစဉ်းစားတာเนี่ยဘယ်လိုလုပ်ပြီးတော့တန်တရားကိုရှင်ရဲ့ကိုညီးငွေတဲ့စိတ်တွေပေါ်လာနိုင်လဲလို့အပေါ်ယံလေးမတွေးတဲ့ဟုတ်ญัสวะเพียงเยกုံเนี่ยမှာနှစ်နည်းတာညာကြီးပါတဘာဝတရားတွေကိုတိုးတွင်းပြီးတော့သိထားတဲ့အကြောင်းကိုစဉ်းစားခြင်းအပြင်ကိုယ်ကိုယ်တိုင်လည်းပဲတဘာဝတရားတွေရဲ့အကြောင်းကိုသိတော်နိုင်တယ်အဲ့ဒ
ตะบ้าเนี่ยสิแท้มานี้เอ๊ะแต่ตะบ้าอะเปยยะกงสุดาอลนลิ้นเนี่ยแต่อํามันเตยอ่ะลิ้นเนี่ยน้องอาจีโลตู้โกสีเปลี่ยนโลชิงซันตองไม่ยะนะลิ้นเนี่ยน้องอาจีโลตีล่ะเอ้อโลไปอุจินโลไปตะบ้าตะบ้าโนอนุตริเสวาโกตะบ้าชิงอุจินโลอติติเปียวเนี่ยเตยอ่ะยังสีเลยอ่ะตัวเลยโลยินเลดิโกไปไปตะบ้ามาสีชินน่ะวะ เยซูอภัยกุญญ์นี่โหอำมาตย์ญาณนี่แหละตติโหปวงญาณชินอัญภิญจะคุณนั้นก็บอกไปได้อโจจิสุ9မျိုးญาติชินเนี่ยเอ้อล่ะส่วนเอ้อล่ะดีบาเลยตลอดวันเตียาဖြစ်တယ်เอ้อล่ะดีอิริตาโหเปตตัจจังวินัยญาဖြစ်တယ်เอ้อล่ะดีเมสวะพระเยอสงฆ์ဖြစ်တယ်เยซูอภัยกุญญ์โหอำมาตย์ญาณนี่แหละสิอ๋อพระเยอสงฆ์โหกูอ่ะไล่หน้านี่ล่ะดีโหลดิตบาสิเนาะเสวาเปล่ามาหุล่ะเนาะดุติยาเอกธรรมตะคู่ต่อเตียาก็มาเลยสรุป ธรรมานุตติไอ้กาธรรมไปคุยบาวีดอกผู้ลิขิตดอกปาฏิริมยุตดอกเนาะไอ้ธรรมานุตติဆိုတာတရားရဲ့ဂုံအကြီးတွေကိုအပ္ပမအောင်မေးတာအမယသူ့ကိုလည်းပဲကျင့်ခံများစွာပွားများမယ်ဆိုလို့ရှိရင်ခုနကပြောခဲ့တဲ့အကျိုးကျေးဇူးခုနှစ်မျိုးဖြစ်တွန်းစေမယ်တော့တရားရဲ့ဂုံအကြီးတွေဆိုတာကလည်းပဲเนาะအစိမ့်တရားเนาะအပ္ပမေယအသင်္ချေယမရေတတ်နိုင်လောက်အောင်များပြားတယ်မကြံစီနိုင်လောက်အောင်နည်းနည်းတယ် ဟုတ်လားဒါပေမဲ့သူ့ကိုလည်းပဲတူရာစုပြီးတော့မြတ်စွာဘုရားကဂုံတော်6ပါးဆိုတရားရဲ့အရှိတွေကိုဟောခဲ့ဘူးလားဟောခဲ့တယ်အဲ့ဒါလည်းပဲတရားတော်တို့အရှင်တို့ရဲ့နှုတ်ထဲမှာရှိနေတာပဲသက္ကာတော်ဘဂဝါတံဓမ္မောတတိတိကောအာဂလိကောအေပတိကောဩပနိယကောပစ္စဒံဝရိတဘောဝိညုဟိ
ဒီတရားရဲ့ဂုံလေးတွေကိုလည်းပိတ်တော့ဘုံတွေကောင်တော့အသေးပဲကိုအသေးစိတ်နားလေထားတဲ့တော့ဒုက္ခတာဆိုတာမပြောတာတော့သူအခါတကောင်းကောင်းဟောတာလားကောင်းကောင်းဟောတယ်ဆိုတဲ့အသေးပဲကမင်္ဂနဲ့ကျိုးရှိတယ်ဆိုတာကိုကိုးစားပြုတာပြောတဲ့အတိုင်းမှန်တယ်မယုံနေမဲ့လားဆိုတော့မဟုတ်အကျိုးရှိတယ်ဒီတရားမျိုးကိုဘာလို့ခေါ်တော့ကောင်းတော်စကားပေါ့ ရသော်ပြည့်ရဲ့စကားတို့ဒီကြိုးကဟောခဲ့တာဒီမှန်တယ်များအကုန်လုံးမှန်ကန်တဲ့အကျိုးရှိတယ်။တခါတာတခါတာပြီးတော့မလာတော့။တခါတော့ဘဂဝါတာဓမ္မတန်တိတိကိုကိုယ်တိုင်သိနိုင်တယ်။အလေးအနားမခံရ။ကိုယ်တိုင်သိအောင်လုပ်လို့ရတယ်။အမကန်ကြီးရှိတယ်နော်။မင်းတို့မသိနိုင်ဘူး။ဒါတိပြင်လူတွေမှသိနိုင်တာအချင်းတစ်ခုရှိတဲ့လူမှသိနိုင်တာဆိုရင်အဲ့ဒီတရားစိတ်ဝင်စားတယ်မရှိဘူး။အောက်ကောင်မှမသိနိုင်ဘ
No achi menek achu pi de. Daga menyan di bago di kampung chan pi orama. Aku menyan chi ye. Achi kalam cha wene tau shau punya sura chi pi onyi imu hu ya leo. Ihi badika kau non lu. No. Puza kago na tau me tene pogo leo. La zama lu ji zama lu tai don tai de. De ya o. Ihi badika. Oba ni ika. No. Mimi yedo achu shi non lu. Kone amye makwa amye ra song ta dai de de ya kuda nama amye ra tu go chin ni se ten ne o tu shi ni da law ko bo ma kaung na be ya ma ma shi go de ya kain ni da law ko twa kaung na be ya ma ma shi ta ja ta ka u yin do sin na de yin na go no ba ma ya da ga ma de ya ma ya da law ko go ma thi kai shi ဘာရတာကမှတရားရတာလောက်ကိုယ်ကိုမကောင်းစေဒါဆိုရင်ကကုံသွားတယ်နော်ဘာမရတာကမှတရားမရတာလောက်ကိုယ်ကိုမထိခိုက်စေတခါလေးကိုလူကျင်တာလေးမရရင်တော်တော်ဆိုးတော့မှလို့ထင်တာရှိရဲ့နော်အဲ့ဒီလိုခံမြင်မှဒီစကားမျိုးလေးတွေကိုတရားသိနေအောင်ဩဒီမြန်မရတာတရားမရှိအောင်တရားမရတာကတော့တကယ်ထိခိုက်နေပဲတခါတလေတခုခုရမှာရှိတယ်တိတ်ကောင်းမယ်လို့ထင်သွားတာလေးရှိဘာဒီဘလိုပဲရရပြီးတော့လဲတုံရင်တုံရင် တရားကိုရှာတာလို့တော့တကယ်ကောင်းပြီတော့အတော်ကြီးဘူးတော်ပါလို့ပြောတော့ဥပ္ပန္နိကနဲ့ပတ်သက်ပြီးတော့ပြောတာကောင်းလုံးလို့ဆောင်းထားလိုက်တယ်အမြဲတမ်းကိုယ်တန်တာမှာဖြစ်နေသေးတဲ့နော်ဥပ္ပန္နိကပြီးတော့ပါလို့ပိစ္ဆဒံဝိရိတဘဝိညိုဟိဒါပေမဲ့ဒီလောက်ကောင်းတဲ့တရားကိုသိနိုင်ဖို့မြင်နိုင်ဖို့ဆိုရင်ဉာဏ်ရှိဖို့တော့လိုတယ်ဉာဏ်မရှိရင်အသိမရှိရင်တော့ဒီသူတော်ကောင်းတရားရဲ့အရာတာကိ
ကျန်တဲ့အဆင့်ကိုခွဲခြားတာမဟုတ်အတိညာအဆင့်ကိုခွဲခြားတာမသိရင်တော့နားလည်နိုင်မှာမဟုတ်နားမလည်နိုင်ဘူးဆိုရင်တော့သူအရာသာရှိမှာဟုတ်ဘောပေါ်ရလားဗျာအေးဒါမျိုးဆိုတရားရဲ့တရားတော်တွေရဲ့ဂုံပေါ့ဒါကအမှတ်ရမယ်ဆိုရင်စောစောကပြောခဲ့တဲ့အကျိုးကျေးဇူးမနှမျိုးခုနှစ်မျိုးဖြစ်ထွန်းစေနိုင်တခုတော့တရားရှင်မျိုးပြောမှာနှမျိုးရှိရင်နော်ဘုရားနှုတ်တတိဓမ္မနှုတ်တတိပြီးတော့ဘာလာမလ
Ya suap yang hobi ari, di tanah ini ini jangan juga atau dia pukulin pok di kah di bega. Tambah sudah segelung ya di bega. Judi lah dunia dulu ye suwe ku tangga lu kau, tangga sudah apa om ini kita nak bang tara. Bari bang tara lu sudah, jusa bayo, cem bayo, dulu pukulin bang tara. Alun tiga ari no, ujian tu jangan ni malah resari ya. Nak bari bang tara ye, jusa bayo, cem tila bayo, dunia lah. Apa yang suap ya di bila tangga dia, ini dia kabur dia, dunia suap esir ya. Tapi juga kalau paham lo, kau juga boleh ada tuh macam yang lo, lo masih, ahula. Kalau ajuh sama ini saya, tapi saya biasa sama beda. Tapi bawa kita dewasa dalam siu, tapi bawa dia lihat si bawa yang lain dia tahu. Tapi saat dia tahu bawa jika ajuh sama ini saya jawab masih, ahula. Ada baru tuhnya, kalau bawa kulit mangsu darah baru kalau tangga, ini tangga, temudi tangga sih deh, permata tangga sih deh. Mudi tangga, ujian ulum itu tine ma. Tapi yang tangga dia, main biru kemuasaan. Dah ada kabu di ujian tu, main yang sedih lo. Nak kemuasaan apa biru? Adi ma wanjiu lain tu. Siapa yang tangga ni bu?
ตมุติตังหาเรมาอกองเลยสิเดอโซเลยสิเดโหอโซสิเดโซปิรติปิรอเทนเตตวาเตจินาမျိုးတော့မဖြစ်စီခြင်းဘောဟိုညီမလောက်ဆိုဆိုเนาะလူတွေဆိုတာလောက်တော့မမီဘူးလို့ထင်ဟုတ်လားဘုရားဟောတာတာတိုင်းရှိတယ်အော်ရဟန်းဒုတ်တိလာကလူဒုတ်တိလာတဲ့ตาတဲ့အချက်ဆယ်ချက်ရှိတယ်လို့ဟောတာတိုင်းရှိတယ်အဲ့ဒီအဝတ်ကလေးရှိတဲ့အခါကျတော့ ซีเมกันแม้เบญญ์ก็ล่ะสู้จริงๆสู้รู้ไม่ได้ปั่นสิสึกาฤาสัมมิราฤาชอบเปล่าเนี่ยปีมาบ่ครับอะแต่อุ้ยนี่ก็ไปตัดกองเนาะตมุติตังฆาสู้ล่ะอกองเลยสิเดอโซเลยสิเดปรมัตถตังฆาจ้ะแล้วไม่ห่มปรมัตถตังฆาสู้ล่ะเตียรุเตียเมกูย่าได้ปกโกฤาปรมัตถตังฆาลูกขอล่ะหุล่ะไอ้นี่โลตังฆาโรอศีญัตตุเยกงอยีด้วยโก อภัมมาอ้อมเมอมัยะเมช่วยคุณน่ะก็เปล่าเลยอโจจิสุคุณน่ะไม่ผิดหรอกเลยโพธานุตติธรรมานุตติตังหานุตติตบิรบารุตีลานุตติตีลานุตติอย่างไรอ่ะตีลานุตติสุดาก็โกยกูจินตีลาเนี่ยปะทะไปแล้วเนาะสินมาอ่ะตีลาชุชินไล่ตางะอย่าต่อไล่ตากูตีลากูอ้อมเมอ่ะอมัยะอ่ะถ้าตีลานุตติ ทีนี้มาเปล่าอย่างที่กูชี้ด่าก็พระพุทธเจ้าตรัสชี้โพธรรมานุตติชี้โพธังานุตติชี้โพแท้ตีลานุตติชี้โพก็ลดลดเต็มมาเต็มเลยอ่ะเอาไปเลยพระพุทธเจ้าตรัสว่าเมื่อไหร่ก็มาชี้ปีละกูว่าอายุที่ไรพวกตีลานุตติก็พิจารณาส่วนยังกูมาตีละยังชี้โพลอยเอาไปอ๋อไม่ชี้เป็นเนี่ยกูลดลดอายุกี่มาแล้วเข้าใจไหมล่ะก็ตีลานุตติภาวนาพูดดูว่าพิจารณาส่วนยังเป็นธรรมะอุสวะ โอเจนตีลางาวตีลาโอ้ดีแทนนี้เนี่ยโอ้ยแทนนี้งาแทนนี้คนแทนนี้ตั้งแต่นั้นเราชูเสียงเจนโตอีมาอะไรกูเสียงมาอะไรตัวเล็กดำบูจีดันดูว่าเนาะมีสวาเปียเฮ้ยล่ะแต่ยังตีลาโนตรีกูรอดอะไรเทพีรอดเจ้าเจียมมาเลยตีลาโนตรีพิจิตรเนี่ยส่วนเนาะเอเจนตีลาชูเสียงจูซายาโอ้ตีลาโนตรีพิโรบารมีสากาโนตรีเนี่ยถ้าเราพิจิตรเลยเลย อ๋อส่วนเจ้ามือกูอเมียบ่ด้วยอเมียจ่าดิไปตรงมาอเมียยิ่งสิบุล่ะสิเนาะเนเน่เมียสุดลูกไปกันส่วนเจ้าดูแลมือส่งลูกทำมือดูแลดูแลมาโกดังด่าเรนกูรอชิดาวะเลยอดีตเด็กกูยังสิเทมาตะเกะกูที่กี่ยาวยาวน้องสิบบาลเล็บบาจีจีนูนูเลยส่งลูกเขยอะไรมีเลยกูอาพ่อมาอเมียเลยละอารมณ์เดียมาเนตตาลาสิเดียวแล้วเมียสอบเวลาคนนั้นก็อายุจีดูคนนั้นมีอายุยาวนานเดียวลูกดันดูกูฮอดาละ ยังฮอดาได้กูสิเดมาน้ำมาเลยดีเต่ามามาตาทาดีเช่นเดียวน้ำมาเลยดีแล้วกูยังยำเย็นยาเส้นมันมีดีรู้รู้ตีรู้เลยเว้ยตัวเบาทาดีเช่นเดียวมาสาวกนุตรีกูเส้นนั้นเนี่ยไปรู้รู้บีรู้เส้นกูยิงกูได้สิบอลีมาเลยรู้ดูรู้ดูยาชีเราทำไมไม่เชื่อในเมนเนี่ยไม่สอบยาฮอว่ามาละอ๋อแล้วกูยังยันรู้กูยังยันเนี่ยเส้นนั้นรู้ยาได้อภิเนี่ยไม่สอบยาฮอดาได้กู เขาต้องบีโร่เด็กขาดเลยไปคงยิ่งเชื่อในนามิวะชินิดเดิลโลยอมยาวดีใจใจยิ่งเชื่อในเราไม่รู้นะกูว่ากูตอนนี้อะไรเชื่อเนาะแต่ยิ่งเชื่อในมามาละเอาละบ้ามันมาวิบายาบุลูกังกูจำอยู่มาหัวบ่าเด็กขาดเลยกูจะเชื่อนุ่งอ่ะไปรู้มันแล้วมันขนาดไหนเนี่ยยาดีกาเว่เด็กแค่โลกอาชีมาเด็กแค่ชินิดอะไรน้องที่มาตีอะไรอันยาอิมชินัยมูละแต่ยังกูกูตีบีโร่เลยโอ้เทมจีบุลูเรียเราเข้าใจไหมละ แต่เมื่อเช่นนี้เช่นนี้มากูกูก็รอตีบีน้าเลยบีลูกที่นี่จะร้ายจีเว้ยนะถามว่าแล้ววันนี้อยู่ที่ตัวเราเนี่ยมาอยู่ที่ตัวเราเนาะเราชอบคุณยังว่าบาปเยอะลงเชียวเดี๋ยววันนั้นเราจะดีเดี๋ยววันนั้นเราจะดีสุดาก็เนื้อจีมาเช่นนี้จะเรียนเนื้อจีจะมาเรียนตัวดีตัวเราของเดียร์ดีสีลูกที่นี่จะยาวเยอะแต่ดันตีละ สากาพิญญาสุเรติยาของดีสีลูกตัวฮะข้อมูลในบัวเรียกว่าอย่างไรนัดดีกว่าตัดดีอย่ามาทำบีโร่งามาเลยเป็นนัดดีกว่ายาวสีนัยเนี่ยเอริลูมิโอตัดดาตีละตุดาสากาพิญญาตัวของเดียร์ดีสีเลยถ้าเจ้างามว่าอย่าโดนเลยลูกเสนาละนัดดีกว่าตัดดีอย่ามาทำบีโร่ก็มีแต่ดัตบาวารีงามาเลยสีเลยลูกเสนาละอาอันยาจีพิเศษจะมีสีอะไรสีเลย แล้วดีเทวดาลูกดีกว่าพิเศษยังไงส่วนเลยไปกดดันจะมาตัดดันตีละสาหัสเจียนยาเนี่ยตัวดันเจียนยาได้ชีวะมันรู้ละชีวะรู้เลย
ชีวิตอันนี้ก็เปลี่ยนไปแล้วสิมาอะไรไปปุ๊บไปแล้วตัวบ้าอะไรแต่ก็ว่าแต่ขนาดนี้ยังเนี่ยตัวอันนี้อะไรก็ต้องเชื่อเสียมาสู้ท่านนับจูเรศากาท่านนับจูเรศนะท่านนับความรู้เปลี่ยนไปแล้วอันไม่ยากอะไรจ้ะเราไปเรียกตัวภาวนาคุณตัวเรียกตัวสากาโนบุรีภาวนาเย็นเนี่ยตัวอันนี้อะไรจะได้สุดอะไรก็ยินยอมเอากุศลานุบุรี ตัวเล็กๆอยู่ที่ดูคนเดียวก็ไม่ใช่ท้องสี่หัวนะไม่ใช่ท้องสี่เลยอันมาญาติอันมาญาติใดเดียวเนี่ยไม่เป็นอามินเดนเนียเชนยูเรียกูเป็นยูชิดว่าชาวมิวโอ้ยสิเลยว่าก็ไม่เดนเนียมาท่านไหนบุมันกันเนี่ยอันมาญาติบุยูชิเดอันมาญาติมูรีดีพิจิบุการยูเรียกูมาตาทายอ่ะนะเดี๋ยวดานุบดีปีรบาลังเราอาณาปานาตดีเลยฮะอาณาปานาส่วนเด็ดชดเด็ด ตีสุดนะอเมย่าตีวันเดชทศเดลีวอเมย่าเนี่ยละวันเดชทศเดลีเยบอมาอายุสั้นไปหรอตีเนี่ยเอาโจซาละที่วันเดชทศเดลสุดนะที่ข้านาคุยเช่นนั้นยืดเอลอนเดียมาอิบาร์เลยแล้วข้างกันนั่งเนี่ยตัวมาลุนเนี่ยรู้เอลูลูเบนี่ละวันเดชทศเดลเนี่ยกูบอกว่าอีเนี่ยกูจะรู้เมย่าเขาจะบอกละตุ้มชิวสุดนะเนี่ยถ้าก็อัปเดตความเชื่อเราละอัลลอฮฺอิบาร์ อ๋อยิบมาเรียบร้อยพอมาดีท่าจะอันเช่นนั่นเนี่ยเรียนเจนยาดีกูยาจีนอะไรอยู่ถ้าเจ้าอาณาบ้านน่ะวันเดชทศเดียบออกมาแล้วถ้าว่ามันตีย่าไปแล้วเนี่ยเจนดีอันนั้นเลนเนี่ยเด็กเขาเสด็จจูเจดีสี่เดือนสุดาหูชงจีเซนเอาเก่งเอามาลุเดซูมากับคนเอาบุญยาเรศุดดอกพยาเซนตัวอาณาบ้านน่ะก็มาทางกูชี้เป็นไปแล้วแต่เป็นยูดานยังกูยาเราไม่ยาเราไปเลย ถ้ากูงงเปล่าเลยเด้อ่ะอันนั้นบ้านก็ไม่ใช่จูจีที่รู้ว่ามีสวาบยาน้องฮอดาราลีกูซูซี่บีร์มาดันเดนทาร์อันนั้นบ้านนั้นนายยูสุรศรีเนี่ยมีเงินยี่สิบเลยว่าตัดตาเจนเลยส่วนอันนั้นบ้านนั้นตีเลนเนี่ยแล้วกูเลยเอเจนยี่เลยสี่เลยเอเจนยี่เลยดูดีเจนที่เสด็จเอาเลยมาขันยิ้มว่ายิ่งเช่นยันดีเจนเลยอันนั้นบ้านนั้นตีเลนเนี่ยเอาละ กามกุอายุเนี่ยผมมาสิ่งที่ยาวยาวตัวลูกกูไม่จำพี่อะไรส่วนใหญ่เลยไอ้กามกุอายุเนี่ยผมมาสิ่งที่ยาวเนี่ยอะไรอันนั้นบ้านนั้นนี่เนี่ยเนี่ยไม่รู้ที่รู้เลยหัวใจถ้าอุจฉาของเนี่ยมาปวดอะไรก็เกี่ยวกับเราเขาเดี๋ยวจะให้ห้องไม่สวยหรอกมาทำอะไรไม่สวยหรอกสิ่งที่เนี่ยจะมาโยนอะไรมุ่งเชื่อแล้วโยนยังไงอันนั้นบ้านนั้นตีดีอันนั้นเดี๋ยวมาจูจิจูยาบยาเลยคุณดีมาแล้วมีสวาบยาเป็นมีหัวรู้คนมีหัวเลยเอกันได้เนี่
tambodaya, nibbana ya, nawe danti. Kono miyo no? Anabana dri biro balam rumya. Marana dri, marana sura. Wadku ye biso, dijen tabo. Biasi tuare tabo. Biasi dia sura ga. Nemyo, jamnya nemyo maya. Di ne mau jinu. อารมณ์เจ้าเจนเนี่ยสึกาเลยตะคงเนาะบวชสุดาบรู้ตะโบสิเลยบวชเยอะจังตะคาเลยรู้เลยอ่ะเส้นน้ําหมี่จ้ะเลยโอ้น้าเนี่ยรู้กูตะโบปอกตะโลกูเส้นน้ําหมี่ตะโลอมิวๆเปล่าจ้ะล่ะสวยจ้ะล่ะเลยสิเลยตะบวชสุดาบรู้ตะโบสิตรงรู้เมยเนี่ยบวชสุดาปัจจียินเนี่ยปัจจียินดีโหตั้วนี่ตะโบสิเลยลูกเจเจยิเปล่าไหนหมดโหลเนี่ยปัจจียินเนี่ย ปัจจียินเนี่ยสุดาอฉิไหนปี้ซုံးไล่เนี่ยอนิจจตบะโหจีญญ์เนี่ยปัจจียินดีโตสุดาตบะว่าเยอบีซုံးมรณะตบะโหจีญญ์เนี่ยสกะลุงอะตงนงกูไม่ดูเนาะอนิจจเยมรณะอนิจจสุดาอฉิไหนปี้ซုံးไล่เนี่ยล่ะบาเว้ผิดๆปี้ตัวอ่ะเว้ย กองกองซูซูสีแดงจ้าๆมะจ้าๆผิดเต็มเต็มไม่ผิดเต็มเต็มผิดลาไปเลยเนาะปี้ตัวล่ะเว้ยไม่ปี้อ๋อไม่ซูมาเท่งมะทาနိုင်กูเต็งมะทาနိုင်กูเย็ดมะทาနိုင်กูตัดมะทาနိုင်กูดาวอนัตตะหลุเปียงเลยชมก็เปียวลงไม่เอาล่ะอะเป็ดไม่อย่างนี้กูไม่เป็ดอ๋อไม่ลงနိုင်กูอโซไม่อยากไม่ปั่นกูไม่နိုင်เอาล่ะอะเฉิงเนี่ยอะเนี่ยตะเล็ดเสร็จผิดออกลาเนี่ยตะบาวะเตียรี่เปียงเลยเปี่ยวกวยไล่หมู่ดิกูบ่รู้ก็รู้อนิจ
khu, xong thì già đâu. Khu đi đi thái già không?
ဒီတန်းနေမှာတော့ဆိုတော့မဒီတန်းမှာသူလည်းပဲပြီးသွားမှာအဲ့လိုမျိုးအနေဆက်ဖြစ်ရင်းနေပဲပြည့်စည်နေခြင်းနေပဲပဲဇီဝသွားတော့ပြည့်စည်ခြင်းဇီဝသွားတော့အပြည့်စည်ခြင်းဇီဝဆိုတာကဘုထိတ်လန့်စရာကောင်းတဲ့ပြည့်စည်မှုမရဏတဘောကအနေဆက်ဘောတဲ့ပို့ပြီးတော့ကြောက်စရာကောင်းတယ်ခုလောလောဆယ်မသေးခင်မှာဖြစ်နေတဲ့အနေဆက်ပြည့်စည်မှုခဏိကမရဏလို့တူကိုခေါ်ပါတယ်အဲ့ဒီမရဏကလူတွေကသိမကြော
ဒီလိုပဲတတ်နိုင်တယ်အဲ့ဒါဓမ္မသူတော်ကောင်းတရားအပေလေးပုံကိုမကြမရောက်ရအောင်ထုတ်ဆောင်တယ်ဟောဓမ္မရဲ့အတိပဲကအဲ့ဒီတည်းမဆိုးရတဲ့အနေအထားကိုရောက်မသွားအောင်ထုတ်ဆောင်တာဓမ္မကထုတ်ဆောင်
Dilu yusam yu mangane yusam yu yendo ora warat kumaveshira. Nasu ware leda ane tau sam kete na. Zu go miya sofia kete me dulu piota. Tama hu piota no. Ma te nu kete me lu piya piota la. Zu wa kete ma. Tama kete. Amang tiri nyanga. Eri tado wagu. Kong doan si ma. Koda mo la. Ela li siya wu dua ku walu ni jaa no. Chula ni jaa la. Uzi a wane ta wari. ตัวดอลลาร์เนี่ยเผ็ดตัวเองเนี่ยอ๋อดูเรียรอดอมยาอยู่เองเนาะดูเรียรอดอมยาอยู่แต่ที่ไหนงาหูไหนงาที่แกกูแบบอมยาอยู่อะเว้ยแต่เมื่อที่เราเรียนมามันกันกันที่กูอยากเรียนที่อ่อนลูกคนอยากเรียนสุดเลยลูกยี่ตัวก็ลองมาเนี่ยว่ากูมันก็ไม่จีเรียนที่ไหนงามาถ้าบอกว่าพี่ก็ลาบีโอลูกลูกนี่เรียนลูกเรียนเปล่าชีวะส่วนนั่นเองเนี่ยต้องเต็งยาชีเรียนลูกเยอะละกูดีเรียนมาเปล่าชีวะเนี่ยยาเนี่ยต้องยาจ้าละ อโซว่าเอาเนี่ยดิลมยามันโดดเอาเยอะเลยมันเท่านะแล้วเยอะยังไงก็ว่าเราสิโลกูลงนี่เด็กลูกกูนี่กูลงคนยานี่กูเองนั่นดีแต่ไม่ใช่วงเล็กสินะจิตใจเราเนี่ยเราเจ้าเอาเอาละแต่ตีมันไม่ใช่ตัวเราใช่ไม่ใช่ตัวเอาดิใช่ไม่ใช่ตัวเนาะอันนั้นวันนั้นตีมาดันนั้นตีสุดว่าชาวมิวเนี่ยชิมมิวเอาละนั่นอันนั้นเยอะเสียก็ไม่ได้ตีดิมิวกับมาเลยสิ กายกระดาษตีเราเรียนในเจ็บเยอะเนี่ยเราส่งตีก็อุบัติมาตีเลยตัวนี้บางกูอเมย่าเอริตีจะเอาเรียนในเนี่ยเราเจ้าว่าในเนี่ยเจ็บตรงเจ้าเนี่ยนะเอริกายกระดาษตีสุราเลวเจ้าเนี่ยนะกายกระดาษตีสุราก็โอ้ยอยู่บ้านเสียอสุอุเวติอยู่บ้านขนาดยี่อปอมาตีชีเนี่ยนะกายกระดาษตีสุดท้ายมาอันนับบันนัดตีดีกายกระดาษตีเรามาจะเหมือนเนี่ย แต่เมื่อตัวบ่าวลมยาสวาบยาติดนะตรีเลดมีโอเนี่ยหัวเราเสียตัวนั้นลองยีบาลุตัวอันนับบันนัดตรีขวดตัวแต่เมื่อตัวดีกายกระดาษตรีอุสุเรมาจะเหมือนเนี่ยกูกายยาเอเสียไปตะคุบเชื่อมโบอันนับบันนัดตรีดีกายกระดาษตรีเรมาจะเหมือนเนี่ยกายกระดาษตรีก็กูบีโร่เนบเจียเนี่ยอันนี้เนบเจียเนี่ยกายกระดาษตรีจังโบจริงๆเนี่ยเนบโยจิโน ไม่ใช่มันลีเกเรมากายกระดาษตีตัวดังสูบีโรกายกระดาษตีเนี่ยพอจะมีโรอาจจะต้องหอดาเร่ตัวดังตัวเชี่ยยานอริกากายกระดาษตีกูความยาบีโรจูชีดาวุลเลตุตียาเลยครับว่าโอ้เมื่อสวาบยากาที่กายกระดาษตีกูตะเคียวกูก้องก้องมโมหอดาหน้าเบ้เกี่ยวเรื่องเด็กเขยจูชีเดียวเอ้ยลูกชิมอนสกับเจ้าหนี้เด็กชิมันเมื่อสวาบยาเล่าหน้าบีโรคุชิมันเจ้าหนี้เด็กสกับพันสกัดเดียวชั่วโลกที่เราดีเจ้าไม่ชั่วโลกเมื่อสวาบยาเอริมา กายกระดาษดีเยอะดีไปกว่าเจ็บฟันบีโร่หอบยาแล้วคุณจะโน้ตอะไรสิวะไอ้ที่มากายกระดาษดีเยอะดีไปกว่ากายกระดาษดีสุดท้ายเนี่ยพอจะบีโร่ยาสวาบยาแล้วมันรูปย่อได้เลยสุดท้ายกายกระดาษดีมีอุซาร์ดีที่มันมีอายุหอดาแล้วมันจะเบิกอาสาลงสุดอันนั้นเป็นอะไรที่ยากสั่นวันเด็ดทุกเดือนพอมาดีท่าจริงดีกายกระดาษดีเดี๋ยวมีอุปเชตเนาะนั่นเป็นเนี่ย ตัวใหญ่ไทยเนี่ยอิริยาบถยืนเดียวบลูอันนี้ท่ามิวลีเนี่ยเว็บชินีชินีเอริอิริยาบถเดียวผมมาตรีท่าถ้ากายกระดาษดีจะมีอุปเชตได้ไทยเนี่ยไทยนี่เรารู้ตีนี่เลยตีชินีเลยตรีชินีเลยไทยนี่เรอันนี้ท่าผมมาตรีชินีเลยเลยเรื่องมันเช่นนั้นเนาะตัวเราไทยนี่ละสิ่งนี้กูเนี่ยก็ทำเขาเขาเดาไม่ได้ตัวนี้เรื่องเช่นตัวนี้เรื่องอันนี้ท่าผมมาตรีชินีอย่างเนี่ย เจนี่เจนี่เรียนเรียนท่าบ่มาดีชีนี่เรียนตีนี่เรียนรู้ยี่รู้ได้ยังตีนี่เรียนตีนี่มาเบี้ยวไหนนานอ่ะเจนี่เรียนที่มาบลูอีพีดูบ่ไว้วัยกับชีวิตเราเนี่ยช่างมามาพีด้าสุดหรอที่ชีวิตเราเนี่ยช่างว่าขนาดนี้มาพีด้าบูทูเลียบิโรยังกูขันตาเจ้ากันเพียงแค่เดียวตุลิมาเมียยี่ลาสูงเนี่ยเอาแล้วมีอุจิโนเปิดตาบ่งเราขนาดกูที่อิริยาบถยืนเดียวอันนี้ท่าเดียว ตรีชาบีโรนีราโวกายกระดาษตรีลูกพี่ว่าน้องนับว่าตัวกายกระดาษตรีอับบาเบลงสุดหรอมาดริบันนับตัวดันเองมาแล้วตัวก็ตั้มเซียนยับบาบาลูกที่ลูกพี่ว่าตั้มเซียนยับบาบาสุดหรอตีเลียนเนี่ยพี่ว่าไม่รู้ข้อใดอับไปหรอบาเบลลงตีเลียนเนี่ยลูกว่าไม่บาเบลพี่ว่าตีเลียนเนี่ยพี่ว่าไม่อะไรพี่รู้เสียใจเดียวน้องสุดเดียวงงเนี่ยโม่เลยเตเรจีเดียวจะท้องจีเลย กูเรียนสั้นเนี่ยนะโอ้ยสาดีกูเว้ยไหมสาดเอาดีสามเอต้าไหมจริงจริงเอสโอไหม
ไอ้เมนูเมสกาบโยเมติติเนเมฮะที่อดีตที่มุยาลีดีนะทำไมเราจึงไม่พูดมาชินเนี่ยใช่ไหมเนี่ยนะชินเอร่าดีกูตามสานาการีฮอดีบีเลียนเนี่ยพิวามีเลยอดีตตามสานาการีฮอดีเย่ทารายเนี่ยมาเป็นไงเอร่าเลยดีเลียนเนี่ยพิวามีเลยแต่ว่าอดีตที่เชื่อมาส่วนเชื่อมาชุบตัวเนี่ยเนาะทารายเชื่อมาเราไม่ใช่ บาลูพิวพิวอ่ะตีเลยเนี่ยพิวอ่ะไหมเลยบาลูลูกตีเสียไหมไอ้ที่หายก็มาตีเสียไหมความเชื่อในตัวเลยบาลูในตัวเลยสุดาตีอ่ะไหมบาลูตีอ่ะมองโซ่ไอ้ที่ลูกในตัวเลยสุดาตีอ่ะไหมตัวบอกแล้วเนี่ยแต่การว่าดูยืนดูดีกันคาลีตัวเราแค่เด็กไม่ตีอย่างเลยโน้มว่าไม่ตีอุดีได้ยินเนี่ยตีเอาลูกบีสุดาเลยเป็นไรมือดีกันคาลีป้าลายอ่ะ ที่เอาลูกบีสุดาอาศัยบีโร่ชาวลาวเป็นใครดังมาเรียป้าล่ะอะไรมาเข้าใจชื่อเรียกตัวเดียวอยู่ๆลิมยาสวาเฟียตีลูกโยระกูตีจินโรลีตีปิดดาริชีเดียดชูโรเรียอะไรป้าอะไรอุญญาบลูตรงไหนน้องเป็นไรมูรีป้าเลยลูกโยระมังก์เป็นไรมูไม่เชี่ยวลูกเชี่ยวเลยแต่ในยูยูลีตีอ่ะโจ้ใจอ่ะป้าแต่ว่าเดียร์ยังจะเอาหน้าเลยเห็นอ่ะเดียร์ทุกเดือนสุดเลยกูกูว่าเขาจะมาละแล้วดิมันเป็นยังไงเสียงอ่ะ ที่ดาตบ่าวว่าเดี๋ยวมีอยู่ก็ตัวอามังกันตีจินเดสุเอตุยเป็นไรมุเทลุไม่เอาเลยเขาเดมอละแต่ยาตบ่าวก็มามังกันตีบ่ได้ตัวบลูเวสินาตินาชาชาไอ้ที่ตุยเป็นไรมุบาลูไม่เชื่อแต่อามันเดียอัดด้วยที่เชื่อในเรื่องใดเชื่อในเรื่องกูอามันได้ตีบลูเอกูบ่าวพี่เนี่ยแล้วตามสานะการีฮอดีตีเลียนเนี่ยพิวามีอะไรก็ยังกระดาษดีเรามาจะงวยเนี่ย ต้องมีชีวิตนะเราเลี้ยงกุญยาวาบาเบลลงสุดเราบดีกุลามันจะตีการาปาวาลอะไรเป็นอะไรตุ้งเทมาแล้วเราเต้าเนี่ยสามีมุ่งเนี่ยชีวิตเราดีตัวอาชีพสามชีวิตต้องเดินนักกุฏาได้ปอมาเส้นนั้นเส้นยันตรีท่าอะไรกันมาเราอินุเย่ดีอยู่แบบขนาดยิ่งโอ้ต้องเดินนิยมตัวกุฏาได้สูงเว้นเนี่ยมาเราถ้าเราตีเสาท่าอยู่วันใดนับวันท้าบีโร่เนาะจอดีเนี่ยพูดเสียบีโร่ ตาดูเนี่ยเล่นเกมบีโร่ยืดยืมมาเนี่ยอบบีโร่ตีเสาท่าเอาละผู้กองคนอยู่ยืนมาบาชีโร่เอาหน้าที่ชีเมว์เนาะเล่นอยู่ยืนเช่นละยังเอาไม่มาบาชีโร่ส่งเงินนั่นลูกเมียนั่นลูกนี่เช่นตันยืดด้วยเป็นมันเนี่ยลูกเล่นน่ารู้เมียเอาตัวลูกนี่ลูกเช่นนี่เราเด็กเราไม่รู้จริงว่ากูเช่นนี่งาเช่นนี่ลูกเช่นเนี่ย เขียนวันชาติได้จดได้ใช่ไหมเอาเส้นลากันเอาไปยิ่งใช่ไหมใส่ใช่ไหมตัวนั้นเสด็จได้อุดใช่ไหมพี่เอ็มอุมาโกซาเต้าได้สาหัสอดีตห้องนี้เท่าไหร่ใช่ไหมกันดาวไว้ใช่ไหมเด็กแล้วผมจะสอบเรียนวันลูกใครนะมังกรเส้นนั้นเส้นยังใครนะแล้วกายกระดาษดีเดียวมาจงเวเนี่ยเป็นโนปามาจิมาเสียยิ่งอุดเอาชนะกูรอส่งตัวชาวไปลอนโตเร่กูรอเอาหนีบ ที่กูทำได้เนี่ยพัฒนาไปเรื่อยๆมีอายุครบจบมีอะไรนอกจากเรื่องมาเสียวันนี้แล้วป้าไม่รู้ที่มาเลยวันนี้มาหนีมาวางไว้เสียวมาเลยที่เอาชีวิตเนี่ยโน้เสียวันนี้มาเดียไม่ยายเนาะจะเนี่ยลุยยาเลยจะต้องทิ้งชีวิตเลยที่เขาเลยวันนี้มาเบี้ยวมีเลยแล้วที่เขาหน้ากูยี่จะต้องรู้มีอายุคนยังสิบชาปีเราได้หลายยามชีวิตละเชี่ยเนาะส่วนเรื่องมุ่งบ้านเดียเนี่ยโบสถ์เลยชีวิตจะกลิ้งชีวิตเลยตัวหัวเดียวตีบ่ด้วยมีอายุล้านล้านเชี่ยเนาะ ถ้าเราอุจจาระมีอย่างเดียวเราเดี๋ยวชีวิตจะดีกันเลยดูเรื่องเราถ้าว่าเราเนี่ยสวาบยาละที่ยกกายยัยที่เศร้าท้าวอันนี้ท้าอัมมาแล้วท้าวเด็กเราไม่รู้อุจจาระนั่นเลยท้าเลยตัวโตอัมมาไม่เอาน้าโตมันเลวมือหูน้าโตเลยแล้วไปเทมาแล้วเดี๋ยวอุจจาระลงเดี๋ยวลงเดี๋ยวชีวิตเราดูได้น้าเลยเลยทำไมไม่ตรีไม่เอา น้ำเลยเราอีพี่มันเองกูละไอ้ดอกใช่ไหมไอ้ดอกตรียาเนี่ยเชี่ยเนี่ยตรีมียาเนี่ยเชี่ยเนี่ยเสียเนี่ยท่าเชี่ยยังกว่าช้าในเนี่ยสุดาหูตียาตรียาเนี่ยตัวสวยแล้วอ่ะเนี่ยหาไปดิแล้วเดียสุดาคุณอาตัวมาเจอกันเนาะวิรากายสวยแม่บุเก็บบ้านเสียงเก็บบ้านเจ้าชาวกูจูเสียงเอราตัวเราเดียร์ลูกจ้าแล้วก็กูสนใจรู้ไม่เอาละถ้าลูกจีเลยถ้าลูกจีรู้ที่ลูกจูทั่วมาทั่วกูเรียนตีไหนกูละตีไหน ไอ้ดูยังเนี่ยจูจีดูทั่วเลยสิเอาถ้าเดียไปลูกเวียนมาลูกฟงเชียดูไม่เอาละ
ก็ได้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 
ปริคณายะตภาวะเตียะเตียะติเลยสรว่าคณายะจังก็มามากันก็ติดาโหเตียะติเลยลูกคว่าหมดล่ะเอ้ถ้าอยู่บ้านใส่อ่ะติบ่รู้เลยถ้ากูติจริงอามเช่นได้บ้านฉันน่ะกูฌานไหนเนี่ยโทรบ่เห็นล่ะเนี่ยอดีตนี่ฮอดน่ะเนาะได้บ้านน่ะอ่ะเอาหมดได้ติเอาล่ะแล้วบาลูกขอรู้กายะกะดาตรีก็เป็นမျိုးชื่อတော့ 4မိနစ်ဒီကာလပါပါအဲ့ဘုရားဘောဒီဇောဝါရောတကြီးလေးပါနဲ့တိဆောက်ထားတဲ့အနေထားကိုမှန်မှန်ကန်ကန်စဉ်းစားဆင်ခြင်တာပြင်မမှာရှိတဲ့မြေတဲ့သဘောရှိတဲ့အရာတွေနဲ့ဒီခန္ဓာကိုယ်ရဲ့မြေတဲ့သဘောရှိတဲ့အရာတွေအတူတူပဲတဲ့ဘုရားအဲ့တိုင်းဟောတယ်ပြင်မကတခုကိုစမ်းကြည့်မာကြောတဲ့သဘောနူးညံ့တဲ့သဘောရှိဒီမှာလဲစမ်းကြည့်မာကြောတဲ့သဘောနူးညံ့တဲ့သဘောရှိတယ်ပထဝီတဲ့ချင်းမှာလဲတ
ဟုတ်လားပြင်မဲမှာရှိနေတဲ့အပူတက်နဲ့ဒီခန္ဓာကိုယ်ထဲမှာရှိနေတဲ့အပူတက်အတူတူပဲလို့ခေါ်ရတယ်။နော်အဲ့ဒါကောင်းသူတော်ကောင်းတို့ဓာတ်တဘာဝကိုစဉ်းစားသိမြင်တဲ့နေရာမှာသူကခုနကတော့ကုဋ္ဌာတ္တလေးလို့ပုံတရားနမိတ်မရှိဘူး။တော့ပို့ပြီးတော့နေနေတယ်။သူကသဘောတရားစိတ်နဲ့ပဲတည်လို့ရတာ။ဘူရာကိုလည်းနဲ့ကင်ကြလို့ရမလား။မရဘူး။မာရယ်ပြုတ်တယ်ဆိုတာလည်းနဲ့ကင်ကြလို့ရမလား
ตะโกอยีตวยโกฮ้อได้ในมาเมสวะพะยาดิขณะโกมาปะทุยตะลงเกะเตอุทธัตตะ 20 အကုန်လုံးရှိမှသူကစက်တလုံးလေပတ်တလို့ဆက်ပြီးတော့လေပတ်နိုင်တာဟုတ်လားအဲ့ဒီဓာတ်တဘာဝတွေကိုမြင်အောင်ကြည့်ရဒါကာယကတာပတိဥပမာမြတ်စွာဘုရားဘယ်လိုဟောလဲဆိုတော့နောတက်ပြီးတော့အမေသားရောက်တဲ့လူတယောက်တော်တကောင်တအရေးကွန်ဆုပ်အသားတရားအယုတ်တရားကလေးသားတရားထုတ်ဟုတ်လားထုတ်ပြီးတော့အဲ့ဒီအသားတွေကိုဈေးယူသွားပြီးတော့ချိန်မှာပို့ပြီးတော့ချပြီးတော့ရောင်းတယ်မေသားဘုံကြီးပေါ့ ไอ้หลูยัดสิแท้มาอเมธาฤทธิ์ဆိုတဲ့အမှတ်တင်ညာမရှိပါဘူးတဲ့ဟုတ်လားသဘောပေါက်လားဗျတော့ဒီခန္ဓာကိုယ်ကိုဓာတ်တဘာဝနဲ့ကြည့်တယ်ဆိုမှာဒါဓာတ်တဘာဝကြီးเนาะစွန့်အင်နေရှုတာတဘာဝတရားတွေရှုတာပုဂ္ဂိုလ်တတ္တဝါဆိုတဲ့အမြင်ပြောက်เนาะသဘောတရားတွေဓာတ်တွေဆိုတဲ့အမြင်ကိုရောက်အောင်ကြည့်နိုင်ရမယ်တော့ဒါပါလို့ခေါ်တော့ကာယကတာတတိနည်းနည်းတော့သူတယ်လေ နောက်ထပ်ကိုးမျိုးလောက်ပြောဦးမယ်နောက်ထပ်ကိုးမျိုးကတော့တဘောင်းနဲ့ပြုတ်ပြီးတော့ပြောပါမယ်နဝတိဝိတိကာယပဝါလို့မဟာသီဝိနာတုတ်တန်ထဲမှာတော့ခေါင်းစဉ်တက်သင်္ချိုင်းမှာပေါက်လဲပေါက်ပြန်ဖြစ်နေတဲ့အလောင်းကောင်းနေနဲ့ကိုယ့်ရဲ့ခန္ဓာကိုယ်ကြီးကိုနှိုင်းရှင်ပြီးတော့ဆင်ញံခိုင်းတာခုနကတော့ပြောခဲ့တာတွေကမသေးခင်မှာဖြစ်ပေါ်နေတဲ့ရုပ်တဘာဝတွေရဲ့သဘောဒါကိုစဉ်းစားဆ
nunya naga demyo pasca wami ya cha dalamu sare sara nunya naga demyo dhajang teruwa urda jokala bacanya. Aisha ni duri jaro jani yete. Eri jani yete ani yeta wu jibiro. Eri lu teja wopshe duame eri lu mepshe dide dijo kaya ya koma suena mu neo. Eri dawone shen biro senare ni duale tiyo da. ตายีอ่ะเอาผิดตัวมาผิดตัวเอออายีหาธรรมิวยีอ่ะเนี่ยลาลาหลุโลมว่าสัสสะนี่ได้อเนธาโกสนะยถาอิฑันตถาอิฑันตถาอิฑันยถาตถาอิฑันยถาอิฑันแล้วดายีอ่ะอะไรผิดตัวมาเอออายีหาธรรมิวว่าผิดละ
ลูเตยเนี่ยไม่ตีเตยเนี่ยอนิทาโกไหนเสียนะดาก็อรัญญุဖြစ်သွားมาอรัญญุก็ดามิวก็ลาล่ะเนาะดาก็มาดูจริงๆดูลูเตยโหด้วยแต่คําว่าไม่ตีเตยเนี่ยอนิทาเนี่ยตีวิราอนิทาโหอยังกว่าชาเลยลูกเนี่ยชุบไส้หายาเหรออย่างนี้กว่าชาลาเลยลูกไม่ใช่หรอกเข้าใจหมดล่ะแต่ว่าตัวเราไม่จากันมาဖြစ်တော့ ปกป้องเราไม่ป้องอี้เจป้องเปลี่ยนจองในเราไม่ป้องไอ้อนิทาเตยกูเนี่ยสอเสียอ่ะอุหมวนอนิทาพี่รอดีขณะกูยี่อ่ะแหละไอ้หลุอนิทาฤาโหไม่ล้นสั่นနိုင်หมู่ลูกสนทาไข่ตาเอวันธรรมอี้ตะโบดิขึ้นเลยเนี่ยเอวันบาวีไอ้ตังกูขึ้นเลยเนี่ยเอวันธรรมไอ้ตะโบชื่อเลยเอวันอนัตติโลดิไอ้ห่ากูไม่ล้นสั่นနိုင်หมู่ลูกสนทาไข่ตาก็เนี่ยสอเสียอ่ะอเตยใส่เนี่ยขณะกูเป็ดซี้ปี่เนี่ยนอกมาเสร็จละพี่รอผิดบ่ตัวมั
ตัวเนี่ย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 เนี
ตัวเนี่ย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 เนี
ก็ละบัดดาตรวาเยอะสาไม่ได้กันมากูว่าตุ้มยาโกซาเลยกูตีวิชรอตุ้มยาโกซาเลยไอ้เราดูเนี่ยอุจินุกงตัวบีซาเลยกงตัวบีชรอกลีซาเลยตุ้ยดีตาเลยกงตัวบาจังชรออจอเนี่ยพูดเสียตาเลยอจูจูปุ่มไม่เพียบุจันเลยไอ้เราเนี่ยสอบเพียงว่าอัตตาอัตวิชเนี่ยเล่นจันยืนดีโตอจูจูพูดเสียตาดีโตปุ่มไม่เพียบุอจูจูกูหัว สบิโรอดากงตัวบีดุยซาลีเดลเอาไปเจียนเนี่ยอาจารย์เนี่ยพูดเสียทาร์เรยูชูยศิเดียมียาวจีเนาะก็ว่าเนี่ยทามาเลยสบิโรบาปีโดอดากงตัวบีลงว่าชาวตัวบีทำไมไม่อาจารย์เนี่ยเนาะพูดเสียทาร์เรยูชูยศิเดียมียาวจีเนาะก็ว่าเนี่ยทามาเลยสบิโรบาปีโดอดีอาจารย์สับยาตัวเลยสับยาตัวเราอยู่ดีกับคนเดียวดีเดียวเอาชนะเนี่ยยาวเลยอ่ะบุ้งเพียตัวบีมันรู้ติดเนี่ยเราเอาละ เอานี่เราอยากได้อุดรธานีพิบิโรอยู่ดีกับผู้วิพูลเราก็ลาจาระได้ขจรสุ่ยมีพิบิโรมีมุ่งเน้นเชื่อตัวและในการจีไรมัวมุ่งเน้นเชื่อตัวเอรีเดียท่าจีเนี่ยสอบยาหัวเราจะเกษียณอะไรขจรบลูเซนายามาดูเอวันจังบ่ฮอดีขนาดกว่าเลยเอรีตบ่ได้ไหมเอวันบ่าวีเอรีได้ไม่ใช่กูเช่นไหมเอวันนาจีดอดีเอรากูประจุมาไม่ลงยาวไหนมูที่ได้เซนายาเลย เราบอกเขาดูกายกันได้ดีเราเจียวเยี่ยนสุดแล้วเราลีบอะไรเราเด็กๆมาดูอุจิโนนิลานี่เนี่ยสวาบยาเราอสุงบีบีเราเสียกิริยาการเดินลมยาวพอดด้วยมันก็เนี่ยนิลานี่กูอัตโตโบด้วยบีมันเอาละกูใจเด่นนี่เนี่ยอัตโตโลยาเนี่ยกูใจเด็ดเสียกันงานนี้เสียบีเราอุดวาโลยาเนี่ยเสียกันเนี่ยนายชีเราเอาละแต่วันที่ชัวร์มีมาเจอได้ข้าจะรู้งานนี้มางานนี้ งานนี้มาเอาที่เราเบียวยาอะไรสิกูอาจจะเดินนี้มากูเขาเดินเท่าไหร่อดีตเราเนี่ยเจ้าหน้าไม่ชี้เดียวกูอาจจะเดินนี้มาเอาส่วนเจ้าหน้าเป็นชี้เดียวที่เดินนี้มาเอาผู้รู้เท่าไหร่อาจจะเจ็บเจ้าหน้าเท่าไหร่อดีตยาเรียกว่าสวาเรกันอยู่ดาวไทยไหนเนาะเขาเดินมาละงานนี้เขาเดินสุดาเราเนี่ยที่สามชี้เดียวเนาะงานนี้เขาเดินตุนี้มาเอาผู้ส่วนเนาะอาจจะเจ็บเจ้าหน้าเท่าไหร่เขาละท้าวเรา เราอุจิโนเปิดตาบังตัวเราดูจู่จู่คนมีโอกาสเชื่อชวนดีไหมตะคุโดเดียตะคุโดเดียส่วนนี้สอบยาพบยาเลยอันนั้นดีเสวะกายกระดาษดีกับกูกูมีเอาเนาะอะไรอุจิเนเนจะเจียวว่าคุณเอาส่งดีอะไรเดียวอุบาตมาเราดี
อุบาทมานุตรีสุนะนิพพานฌานน่ะเนี่ยปัตตะภิโรอมัยยะนิพพานฌานน่ะกูตริยะเนาะพระอาจารย์น่ะเรียนตรัสว่าอย่างเงี้ยเนาะปรินิพพานสังเกมาอายุอยู่ตัวอาภิเษกเนาะตัมพุทธาภิโรวนซาตัมปูจาเลยนอกสงฆ์อนุบาติเตตะขันธปรินิพพานสังภิเรนเอามาทุกขะกะติญชุญญ์วนซาตัมปูจาเลยดิ ဒီအနုဒိဋ္ဌိဖြစ်ဖို့ဆိုတာကအခက်အခဲမရှိနိုင်ဘူးလားရှိနိုင်တယ်နော်နိဗ္ဗာန်ရဲ့အကြောင်းကိုကမသိဘဲနဲ့မလို့စဉ်းစားမလို့ဟုတ်တယ်မဟုတ်လားစာပေပရိယတိအရာတိထားတယ်ဆိုရင်လည်းမဆိုးဘောစဉ်းစားလို့ရမယ်ပေါ့အဲ့ဒါလို့လည်းတိမထားဘူးဆိုရင်ဘယ်လိုလုပ်မလို့ကိုယ်ခန္ဓာကိုယ်ရဲ့ဒုက္ခဖြစ်တယ်ဆိုတဲ့အနေအထားတွေကိုတတ်နိုင်နေများစဉ်းစားတတ်နိုင်နေများသိအောင်လုပ်စမ်းက
ဒီကတော့ကဒီကတော့မတို့ဦးဇင်းတို့တွေကဘဝရဲ့ပုံမှာမမောတဲ့လောဘမျက်စိနဲ့ကြည့်ပြီးတော့၄ပါးချမ်းသာကိုသဘောမပေါက်နိုင်တော့အဲ့၄ပါးမှာဒီယုံနာခန္ဓာတွေချုပ်ငြိမ်းနေဆိုတော့အဲ့ဒီချုပ်ငြိမ်းနေဆိုတာကြီးကိုပဲဒီတဏ္ဍာလောဘမျက်လုံးနဲ့ကြည့်တော့သူကသဘောကမကြနိုင်ဟုတ်တယ်မဟုတ်လားဒီခန္ဓာကိုယ်ရေးရှိမှချမ်းသာတာတွေခံစားလို့ရမယ်ကြည်နိုင်မယ်မြင်နိုင်မယ်ကောင်းတယ်
ตั้งแต่นี้ล่ะกูเอ้อล่ะนี่ไม่ใช่กูสรุปฉันน่ะเสียว่าบ่มาตั้งแต่แต่ดอกญาณอ่ะเข้าได้บ่ล่ะถ้าจังอนุนเนเน่ได้ลงสุนัยกูล่ะสุนัยเลยแต่บ่ว่าหาเสียเนี่ยเลยสุดาโหดตั้งแต่เนี่ยตีอ๋อลงเอ้อล่ะกูตีเห็นตีแล้วกูบ่ต้องมาดุตรีกูเส้นน่ะเนี่ยมาอ้าวกูไม่อยู่ไหนกูล่ะอยู่ไหนเนี่ยนี่ว่ามาอนุโลโดขะอยู่ไม่ใช่สรุปเนาะแต่อุเยนโหลเลยเว้ย ได้วันฉันนั้นเนี่ยพอได้ไปแล้วกูได้ดีแล้วพ่อมาไม่ใช่หรอกพ่อมาไม่เจอได้ฟูหรอกเบี้ยวอะไรตลอดเลยละเว้ยพ่อมาไม่ดีว่าอุ้มมาหรอกไม่ดีอู้เจ้าไล่ตลอดเลยปีมาตัวกูละดีต่อไม่ดีได้ยูดีตลอดเลยนี่มาเราคนเราบุญเพี้ยนเนี่ยเฮ้ยละแต่งท่าหรอแล้วอุ้ยโนเกตต์บางตัวบางตัวอันนั้นเดียวมาจูจีซูมยาเลยติดเชนิโอนั่นอะไรดีกูเพี้ยนเลย ยศวิทย์ยศสมมาสุราบาลีสุราลีเชื่อว่าลีตัวเด่นกูยินดีอย่างสามเจ้าเลยกันนะแล้วลีตัวเด่นนะครูว่าลีตัวเด่นนี่ก็สัสสับบีโรตุยจังเขาหนาเขาเนี่ยยังบีโรยินดีอันนี้ชุดออกมาเนาะแต่ชุดตาดันนาตัวเด่นแต่ชุดสุรามยศวิทย์ตาดันนาสุราสมมายศวิทย์ยศสมมาแล้วก็ประธานเดียร์ลาบีโรตาวเนี่ยเชื่อว่าลีกูเขาละที่การดันลีบีได้ยัง ดีชาวบ้านเนี่ยเวชเนี่ยกูยิงเวเนี่ยงูใช่ไหมวีรากายะส่วนแม่บุกเขี้ยไหมดีรอดายะดูข้าเจ้าไหมอุบาตมาไหมนั่นลุงสิวะยิงยามุชิไหมเบญญาไหมในชาดูข้าดัดดัดแล้วก็นายตุมาหูทุกตัวยิงเช่นตีไหมตั้งบ่ได้ยะติสาลีว่าอุทุนบีรตีไหมในวันไหนไหนวันเช้าหูยามอบิวไหมจูจิตุบันยูรุคนเดียว ไอ้ที่จูจิจูคนนี้มีอยู่กูไม่ยากจีบูยากบูจะพาเท่ากูมาไม่พิจิตรจีบูช่วยเอราดีเดี๋ยวเราจะมาเตรียมมาหูกูเดี๋ยวเราวินิยมเอราดีวินิยามหูกูเดี๋ยวจะตัดทุกตาละนะเอราหามยศวิทยาเอชมาเอาหูอีกการที่น่าอุบาลีดารียันดีเอราอุติจาวมายามเอลุอัลฮะไอ้ที่จูจิจูคนนี้มีอยู่กูพิจิตรจีเดพิจิตรบ่จะเท่ากูพิจิตรสุรุษีเนาะเดี๋ยวเราจะมาเดี๋ยววินิยมเดี๋ยวจะตัดทุกตาละ เอ็ดาฮาวินิยามชิดเดเบลีบางาทุกสองเลยเนี่ยเอ็ดาฮาวินิยามชิดเดกี่เดียวกูเป็นตาลีเนี่ยเอ็ดาฮาตัดทุกตาดานาชิดเดเนี่ยสวาบยาเย่สูมาตาดานาชิดเดเอ็ดาเอริจูจิจูคนนี้มีอยู่กูชิดทั้งสี่เดตดีคนนี้มีอยู่เปล่าเลยเนาะเซมิโอเอ็ดาดีสุราดอมมีเดนบัวว่าเว้ยแต่แม่อมมีเดอายุมามูดีบีโรดีเซมิโอรูปเปล่าเลยเนาะมายาเนรารีอมมีเนรารีเนี่ยแต่การมารู้อินุยาบัวมาอันนี้มันยาวละเนี่ยมียา ยาตัวเช่นผู้ทุจริตมายาเรอมีเรียาเรียกว่าไอ้ดำบุ๋มชีราเรียเป็นยาบ้าเนาะซึ่งมันเนี่ยจูจิจูก็มันเนี่ยจูจิจูก็มันพิจิตรทั้งสี่เรื่องอมีบุ๋มมายาบุรีเป็นยาเลยก็มีสวาบยาเนี่ยเป็นยาเบเมน่ะอมีเจมายาเจมิวาโรนั่นเดียมาจูจิจูจีมาเลยก็ไอ้จูจิจูเรียกว่าเชื่อโบจีเรียตรีเชมิวาไปเลยก็โอดานโนตตีธรรมานโนตตีตังานโนตตีตีลานโนตตีสารานโนตตี Dewa dan nukti, anabana nukti, marana nukti,
kaya gada tadi, ubadama tadi, senyum, no? Tahu dan debu cing hola wamia sofia, ujian orang pom jola itu, no? Tahu yang bila bang tadi wando, biaya soma sura bale, sura lewu, jola itu, no? Jadi biaya soma wu, no? Teja bau lainaya yau tua zime, no? Mangkane komone, tri dia lili, mui mure niba, di kalem jola wula, jola itu, tahu yang ku atu nira dia. Kami asal punya semua ni, kalau dia mah nyinyu dia tu jauh, no, jenis dia kau ni, wanita dia kau ni, sudah silang ada berdua biru, kudu juga melulu lah, lori, tapi yang pindah bawa tu orang tu, no, dia bawa mana jual atau boleh jual silap biru, semua asyik ni macam, no, di tiri ni dia bu, susah ni ada, mui mui jahre, no, jual biru siapa jahre sura, asal punya semua gula ni ada yang ni dia sudah wanita dia si, si dia bu, dari bu jangan jual jual, no. Tajam cina sini bici dia tu yang, jika ni benda bang terawan nukilu atau ado, dana tilang, temadi cina, kudo kamu susuru ya, suanda dia yang, hari ini dodo di, menyam punyam ni bangun, menyam tu cium, menyam mau juga ya si gong do hu, berdana angsu juga gong ya tadi. ไอ้คนนี้สุดดาวเนี่ยเนี่ยวิจัยเอาเนาะอารมณ์ตันดีระจุลเคเรมีดูยากุโดกามุริหัวอายุจูบิโรอีกุโดโรยังแม่เนี่ยปุญญาแม่เนี่ยบางกูแม่เมาปุญญาเนี่ยท้าวบางกองสิบบาซิโลสนามจุยามีอารมณ์นอตาดวานานักุโดกามุริหัวว่าอันนี้แม่ยามบิโรชนะจะบาซิโลสนามจะได้สิท้าบิโรอันนี้ดำยามปีวิจัยเนาะอารมณ์ยิ่งเนี่ยนักสุญญาเอาเชียงเพีย ยาบีโดโดตียาบีโดโดตียันนียะคุยันนียะคุทานาตีละทานาตีละมาดิเจียะมาดิเจียะคุโดกามุคุโดกามุสุสุโดโวคุโดกามุเชลจาบาโกอิเชลจาบาโกอิเชียงเพียงอิกามุอิกามุอิคุโดโดอิคุโดโดอิสวันตันทีจัง แม่ยังปุญญะแม่ยังปุญญะแม่ได้บางโมแม่ได้บางโมเตรียมทุกเช้าเตรียมทุกเช้าเนี่ยมองจัวบาลุอีเตรียมทุกเช้าบาลุอีเชียงเพียงอีกองโมอีกุโดโรอีอุโบะกาโบอุโบะกาโบอัตเตนเชียชีวิตชีพกงโนชีวิตชีพกงโนโอบามีบะ คุณโยตาเจนุอาสัตถายุสัตถายุต้องเจริญโภชินลีกงโตอัตวะนันทารุอาอัตวะนันทารุอาทัตตุธรรมยะทัตตุธรรมยะที่วิมาวาอีที่วิมาวาอีปัญญายาจายุปัญญายาจายุ เชจ้าปาจิโดอาโลชาจานิยะอัญญาอัญญาอัญญาชูโรยาบาลโลตาตุตาตุตาตุอาโลชาจานิยะอัญญาอัญญาอัญญาชูโร Halo, jaga niat, niat.